대청호 연가 여기용. 푸른 햇살이 물 위에 은빛 장막을 펼치던 날, 나는 대청호 언저리를 걷는다. 아득히 밀려드는 초하의 뜨거운 비명도 슬그머니 꼬리를 감추고, 간질간질 부는 바람 호숫가 갈대잎에 매달려 햇살의 간지럼에 희끗희끗 몸을 비틀고, 멀리 무리로 외가리 한 마리 부동자세로 대청호를 지키고 있다. 그곳에 머물던 사라진 기억과 물속에 가라앉은 고향 내음은 가물가물 서쪽 하늘의 노을처럼 머물고, 대청호 언저리에 가득한 당신의 향기 주름 가득한 얼굴에 눈물처럼 번진다. 분주했던 상반기 활동이 마무리된 지금 오랜만에 마음의 여유를 즐기고 있습니다. 길고 긴 장마의 무더위 속에서도 가슴속에 간직한 나만의 삶의 가치를 잊지 않으려고 발버둥 치던 시간들을 가만히 되돌아봅니다. 욕심에 지나친 생각으로 누군가에게 마음의 상처를 주지 않았는지, 이런저런 핑계로 키워왔던 활동폭을 스스로 조여오지는 않았는지, 말없이 함께 해준 사람들에게 의도치 않게 기대를 허물어버린 일들은 없는지 돌아봅니다. 부족함이 참 많은 시간을 보냈던 것 같습니다. 그래도 생각했던 만큼의 실적으로 열심히 살아온 흔적은 남았네요. 이제 장마가 끝나고 이어지는 하반기에는 또 다른 기대와 희망으로 열심히 살아보려 합니다. 노래 한 곡 듣고 여기용의 문화산책 시작하겠습니다. 이명웅, 사랑은 늘 도망가. 눈물이 난다. 이 길을 걸으면 그 사람 손길이 자꾸 생각이 난다. 붙잡지 못하고 가슴만 떨었지. 내 아름답던 사람아, 사랑이란 게 참 쓰린 거더라. 잡으려 할수록 더 멀어지더라. 이별이란 게 참 쉬운 거더라. 내 잊지 못할 사람아, 사랑아 왜 도망가. 수줍은 아이처럼 행여놓아 버릴까봐 꼭 움켜쥐지만, 그리움이 쫓아 사랑은 늘 도망가. 잠시 쉬어가면 좋을 텐데. 옷깃을 세워도 차가운 이별에 눈물이 차올라. 잊지 못해서 가슴에 사무친 내 소중했던 사람아, 사랑아 왜 도망가. 수줍은 아이처럼 행여놓아 버릴까봐 꼭 움켜쥐지만, 그리움이 쫓아 사랑은 늘 도망가. 잠시 쉬어가면 좋을 텐데. 기다려
도망가 수줍은 아이처럼 행여놓아 버릴까봐 꼭 움켜쥐지만 그리움이 쫓아 사랑은 늘 도망가 잠시 쉬어가면 좋을 텐데 잠시 쉬어가면 좋을 텐데. 불쑥 마음이 이끄는 대로 대청호로 차를 달립니다. 그곳은 늘 내게 평안한 꿈을 나누어주는 곳입니다. 그곳에 가면 잊었던 추억이 가물가물 살아나고 힘이 빠져 흐물거리던 그리움이 파란 물빛을 타고 살아납니다. 물길을 끼고 걷는 시간이 발걸음 하나하나에 질펀하게 묻어나는 시간, 내가 대청호를 찾는 이유입니다. 오늘은 새를 날리며라는 시집을 통해 윤형근 시인의 시세계를 들여다보도록 하겠습니다. 윤형근 시인은 1984년 문예중앙으로 등단하셨고 발표한 시집으로는 사냥꾼의 노래와 나는 신대륙을 발견했다를 발표하셨습니다. 활동은 세종문학과 세종시마루에서 문학활동을 하고 계시는데요. 먼저 시를 소개하기 전에 시집 속에 실린 시인의 말을 읽어드리도록 하겠습니다. 시인의 말. 두 번째 시집을 내고 32년이 흘렀다. 한동안 시를 쓰지 않고 살았다. 그냥 잡식하듯 이것저것 내키는 대로 책들을 뒤적이거나 미술, 음악, 영화 작품들을 무분별하게 감상하고 자연과 환경에 관해 관심 갖고 산책과 여행을 하면서 한 세기가 넘어갔고 강산이 여러 번 바뀌었다. 나의 게으름은 변명의 여지가 없지만 시대와 인생을 통찰하고 꿈꾸며 생각과 느낌을 정리하여 이 풍진 세상에 날린다는 것은 아직도 어줍지 않다. 그래도 이제는 계속 앞으로 발을 내디디려 한다. 이 시집의 4부와 5부 작품은 대부분 1990년대에서 2000년대 초반에 쓴 것이라 오래 방치된 정원처럼 낯설기도 하지만 또한 나의 지나온 삶의 한 부분이기에 차마 버리지 못하고 싣는다. 2022년 여름 윤형근. 이렇게 되어 있습니다. 시집 새를 날리며라는 시집을 발간하면서 어떤 마음으로 이 시집을 꾸몄는지 시인의 마음을 담았습니다. 자, 그럼 시를 소개해 볼까요? 첫 번째로 소개해 드릴 시는 수박 당분의 노래입니다. 수박 당분의 노래. 윤형근. 지구는 날로 더워지는 열기에 뒤척이다가 자신을 닮은 초록 숲의 알을 낳았네. 녹음으로 줄무늬를 그려 위장한 속에 팔딱거리는 태양의 심장을 빼다 박은 듯 목마른 나날의 열망은 붉게 익어가네. 흙점을 떼어내 점점이 씨앗 뿌렸나 싹이 트고 인연의 덩쿨 손을 뻗거나 용의 수염을 튕기며 비구름을 불러내듯 선홍빛 혀를 내밀어 달콤하게 휘감으며 짜릿하고 촉촉하게 내 입술을 적셔라. 지구는 돈다. 수박 당분의 꿈을 꾸며 별똥별 무수하게 부딪고 헤쳐나가다가 뒹구는 돌들과 부대껴 멍이 들더라도 한여름 수분 가득한 수박을 한 입 베어문 기분입니다. 수박의 달큰한 맛이 입안 가득 침이 고이게 하네요. 그 속에서 시인은 뜨거워지는 지구의 모습을 생각하며 뒤척입니다. 첫 번째 시인데요. 무언가 시사하는 의미가 큰 시가 아닌가 생각합니다. 자, 다음 시를 또 봅니다. 이화명색입니다. 이화명색. 윤형근. 태양의 애물을 받은 배는 황금빛 찬란한 날도 있었으리.
속살은 밤마다 달빛이 스며들어 하얗게 젖으며 익어가고, 지난 봄에 백금빛으로 반짝이던 꽃잎 분분이 날아갔지만 세상의 금덩이에는 없는 사랑의 향기 스며 있으리. 떠나간 사람은 이 달빛 아래 잠시 길을 접고 꿈을 꾸겠지. 황금빛 추억은 흑색이 되어 꽃향기 날리던 나무는 밤이면 짐승이 되어 울부짖기도 하지만 때로 추억의 지백을 뽑아내어 또 한 겹 나이테를 그리겠지. 봄이면 하얗게 꽃을 피우고 한여름 무더위에 싱그럽게 익어가는 배를 생각해 봅니다. 무수한 꽃잎 속에 말없이 갈무리 된 자연의 숨은 이치를 시를 읽으며 다시 생각합니다. 달콤한 배의 배짐만 생각하는 우리 인간의 단순함 속에서 과정을 무시하는 인간의 습성을 아차하는 깨달음으로 시를 읽는 시간을 즐겁게 합니다. 다음 시입니다. 공은 튀다가라는 시인데요. 어떤 시인지 한번 읽어보겠습니다. 공은 튀다가, 윤형근. 내 머릿속의 지구는 생각이 삐딱하여 원만하게 돌아가지 못한다네. 공전궤들을 자꾸 벗어나 혜성과 부딪히며 날로 탄성을 강화하여 리듬을 타고 오르며 허공을 울린다네. 언젠가 뇌가 쏘아올린 작은 럭비공은 해와 달을 부딪고 튕기다가 떨어져 여태껏 날선 벌판에서 통통 튀고 있는데 어디로 가는지도 모르는 채 가장 긴 여행을 이어가고 있다네. 아직 못 부른 불멸의 노래를 찾아 구름은 비에 선율려 내려와 튀는 것, 여태 못 해본 최고의 사랑을 찾아 물은 흐르다 만나면 함께 승천하는 것, 보이지 않는 손이 공놀이 하듯. 세상이 그러한 듯합니다. 공놀이 하듯 그렇게 이리저리 튕기고 굴러가며 살아가는 게 사람이 아닌가 싶습니다. 온 세상에 인간들은 누구나 할 거 없이 보이지 않는 손의 공놀이에 놀아나고 있는 건지도 모릅니다. 정신이 확 드는 시를 읽었습니다. 다음에 소개해드릴 시는 줄다리기라는 시인데요. 소개해드리겠습니다. 줄다리기, 윤형근. 익은 배는 고개를 숙이고 일생의 진자리 내려다보지만 저 위 볼빨간 문제의 사과는 무슨 설렘으로 지난 밤을 되새기는지, 떠오르는 해가 살며시 쓰다듬을 때 가지를 박차고 튀어오를 기세다. 머릿속의 둥지에는 새가 지저귀고 우듬지가 하늘을 빨아들이는 아침, 날갯짓 하려는 새의 발목을 기어이 낚싯줄이 휘감아 바닥으로 당긴다. 뿌리는 지질학자라 땅속으로 뻗으며 수맥을 찾고 흙맛을 구별하지만 사과는 안간힘을 다해 버티며 솟구치는 자세로 줄을 팽팽하게 끌어 겨울이 지나도록 떨어지지 않는다. 해를 닮은 작은 씨앗을 잉태한 채. 첫 구절에서 겸손함이 느껴집니다. 우리는 이런 자연의 모습에서 배울 것이 많습니다. 노래 듣고 이어가 보겠습니다. 조용필, 바운스. 그대가 돌아서면 두 눈이 마주칠까. 심장이 바운스 바운스 두근데 들릴까봐 겁나. 한참을 망설이다 용기를 내 밤새워 준비 한수 내보 고백해도 될까. 처음 본 순간부터 내 모습이 내 가슴 울러
별처럼 반짝이는 눈망울도 수줍어 달콤하다 내 입술도 내겐 꿈만 같은 걸 You make me 알고 있어 찾아내는 사랑의 꿈 외롭게만 하는 걸 어쩌면 벌써 You make me Oh you make me 지난 장마 때 대청호를 나가본 적 있습니다. 옥전 쪽 상류 부분에는 완전 흙탕물이더라고요. 물 위로는 각종 쓰레기들이 가득 떠 있고 근처 청풍정으로 나가봤더니 청풍정도 지붕만 겨우 보이고 완전히 물속에 잠겨 있더군요. 이렇듯 자연적으로 벌어지는 재해는 속수무책입니다. 인간의 무력함이 서글프게 느껴지는 것이 자연 앞의 무력함을 느낄 때입니다. 그럼에도 인간은 자연을 이겨보려 온갖 나쁜 짓을 서슴없이 하곤 합니다. 많이 반성해야 합니다. 이번에 소개해드릴 시는 꽃피는 시인이라는 시입니다. 읽어드리겠습니다. 꽃피는 시인 윤형근. 숲에서 시인은 길을 놓는다. 바람과 나무 사이 피는 꽃 찾아 시인은 꽃잎 헤치며 꽃술로 다가가 향기를 끌어올려 뿜어내게 한다. 바람이 꽃잎 떨구고 날리며 향기도 사방으로 퍼뜨린다. 단어 하나를 콩알이 되어 땅속으로 굴러들어 싹트고 꽃 피고 열매 풍성이 맺혀 껍질 속에 옹기종기 모여 앉아 제멋대로 노래를 부르다가 꼬투리 잡히면 흩어져 달아난다. 지상에 된장국 냄새 퍼지고 호수에 헤엄치는 시어 몇 마리 마음에 품고 나무가 잉태한다. 잔잔한 목닥 소리가 풍경을 흔들고 땅속에 움츠렸던 냉이가 솟아난다. 봄을 입에 물고 힘차게 꿈에서 깬 시인의 맨발. 풀잎이 감싸고 길을 묻는다. 시인의 집은 시가 아닌가? 저 멀리 퍼져가는 너의 향기. 이슬 굴러 빛나며 길이 떠오른다. 유유히 숲을 거니는 시인의 모습을 연상하게 합니다. 그 속에서 보이고 느끼는 자연의 모습은 시인의 마음을 풍성하게 이끌고 있는데요. 보이는 것과 들리는 것들이 시인의 마음을 촉촉하게 시어들로 물들게 합니다. 자연 속의 숲은 이렇게 시인들에게 평안한 마음으로 시를 쓰게 하는 마술 같은 것이 있나 봅니다. 읽어드리는 내내 내 마음도 평안해집니다. 자, 다음 시 또 보겠습니다. 새와 모고라는 시 읽어드리겠습니다. 새와 모고, 윤형근. 하늘에 계신 이는 새가 분명해요. 새는 저를 짖지 않아요. 경을 외는 새의 청아한 소리는 구름되어 부풀어 오르니 이는 하늘의 경전으로 펼쳐져 눈 맑은 이가 따라 읽지요. 구름을 싸고 돌던 번개가 번쩍, 새의 독경 끝나면 범종이 울고 종소리는 흩어져 바람 타고 가지요. 새는 삭도로 머리 밀지 않아도 독경하며 차츰 정수리 털이 빠져요. 빛나는 민머리에는 어느덧 노을이 깔려 화염과 살과 뼈가 폭죽 터지듯 흩어져요. 살이 몇 알 튀어나와 구름에 박히니 황혼을 머금은 눈동자 같아요. 캄캄한 밤 장삼 걸친 구름 눈물지면 범람하는 지상에서 모고 우는 소리 들었나요? 함께 떨어진 사리들 모아 염주 삼아 꿰어서 목에 건 모고는 휩쓸려가는 물결을 거슬러 가지요. 달빛이 출렁출렁 그 뒤를 따르고요. 시를 읽을 때 입안 가득 꿀물이 고이는 듯합니다.
어떤 시는 간질간질 새싹이 돋듯 그렇게 읽혀지고요. 어떤 시는 묵직한 돌덩이 같은 무거움으로 가슴이 답답하기도 하고요. 어떤 시는 마음속으로 그리움의 눈물을 흐르게 하기도 합니다. 그것이 시가 주는 매력입니다. 자, 이번에 소개해드릴 시는 비그친 연못세상입니다. 비그친 연못세상, 윤형근. 소나기 한바탕 대지를 두드리고 지나간 오후, 물소리 벗삼아 축축한 숲길을 가네. 잠시 숨죽였던 매미 쓰르라미들 일제히 고개 들어 목청껏 소리를 내지르며 악을 쓰는데, 아침 일찍 장애간 오면은 언제 돌아올까. 고갯마루에 손차양으로 눈썹 그늘지게 하고 아무리 보아도 마을 어귀엔 땡볕만 쏟아지네. 길을 내려가면 조그만 연못이 나를 불러 새끼들 등이 없고 헤엄치는 물자라에 아이 달래는 소리 들릴까 귀 기울이다가 멋진 무당춤을 뽐내는 물매미에게 반하고, 무리를 쏘듯이 질주하는 소금쟁이는 기적처럼 시계 밖의 시간으로 날 이끄네. 어맹아 날 찾으며 부르는 소리 들릴 때까지. 그렇죠. 비그친 연못에는 이런 다양한 세상이 펼쳐집니다. 윤형근 시인은 시를 쓰기 위하여 많은 시간을 사유하고 관찰하는가 봅니다. 세심한 시어와 그 시어들이 만들어내는 내면의 세계를 읽는 사람으로 하여금 주인공처럼 느껴지게 하는 마력이 있네요. 다음 시 또 보겠습니다. 시인의 정원입니다. 시인의 정원, 윤형근. 죽은 시인의 정원에 봄이 오고 또다시 꽃이 피어나 맞바람은 온기를 몰아오지만, 석탑과 문인석 사이 나무 그늘에 하나 둘씩 떨어지는 시간의 꽃잎들, 주워다가 시집 책 갈피에 끼우면 날개를 접은 나비처럼 페이지마다 꽂힌 꽃잎들은 각각의 시편에 향기를 깃들이니 시간 흘려 책 종이는 누렇게 변하고 꽃잎도 차츰 말라 부스러지지만 향기는 시어를 찾아 스며들었네. 활자가 흐려져 알아보기 어려워도 향기는 계속 남아 시를 대신하네. 시인의 정원에는 어떤 꽃들이 피어 있을까요? 다양한 사색의 결과물들이 오롯이 가득하겠지요? 이 시인의 정원이 궁금했는데요. 바로 시집이었습니다. 시집 속에는 다양한 꽃들이 무질서한 듯 그러나 가지런하게 가득 피어 있을 것입니다. 시인의 시로 가득한 향기를 머금은 시집을 펼쳐들고 그 속에 간직되어 있는 사연을 더듬어가며 마음속에 간직합니다. 노래 듣고 이어가겠습니다. 변진섭 숙녀에게, 신해철 슬픈 표정 하지 말아요 연속해서 듣고 오겠습니다. 어쩌면 처음 그땐 시간이 멈춘 듯이 미지의 나라 그곳에서 걸어온 것처럼 가을에 서둘러온 초겨울 새벽녘에 반가운 눈처럼 그대는 내게로 다가왔죠. 그대의 맑은 미소는 내 맘에 꼭 들지만 가끔씩 보이는 우울한 눈빛이 마음에 걸려요. 나 그대 아주 작은 일까지 알고 싶지만 어쩐지 그대 내게 말을 안 해요. 허면 그대 잠든 밤 꿈속으로 찾아가
하지만 가끔씩 보이는 우울한 눈빛이 마음에 걸려요. 나 그대 아주 작은 일까지 알고 싶지만 어쩐지 그대 내게 말을 안 해요. 하면 그대 잠든 밤 꿈속으로 찾아가 살며시 얘기 듣고 올래요. 나 그대 아주 작은 일까지 알고 싶지만 어쩐지 그대 내게 말을 안 해요. 하면 그대 잠든 밤 꿈속으로 찾아가 살며시 얘기 듣고 올래요. 이 세상 살아가는 이 짧은 순간에도 우린 얼마나 서로를 아쉬워하는지 뒤돌아 바라보면 우린 아주 먼 길을 걸어왔네. 조금은 여위어진 그대의 얼굴 모습 입김 속을 걸어가며 가슴 아팠네. 얼마나 아파야 우리 작은 소원 이루어질까. 그대의 얼굴 모습 입김 속을 걸어가며 가슴 아팠네. 얼마나 아파야 우리 작은 소원 이루어질까.
이어서 소개해드릴 시를 한번 보겠습니다. 어느 신의 뒤안길이라는 시인데요. 읽어드리겠습니다. 어느 신의 뒤안길, 윤형근. 도망치다 붙잡혀온 흑인 노예처럼 엉성거리고 앉아있는 헌 운동화 도짝. 기구한 인연의 포승줄에 묶인 한 몸으로 아파트 의류 수거함에 던져진 신세라네. 몇 년을 걸어온 산과 들이 추억에 젖어 상큼한 흙냄새, 풀 냄새를 떠올리며 굳은 살과 양말을 뚫고 뿌리털 내리듯 땀 흘려 나가던 탐험의 날들을 그려라. 이슬을 차며 들떠오르던 아침과 노을에 기소하며 고개 숙이던 저녁. 어제의 발은 오늘 묻어버렸네. 내일은 새 이름으로 발 뻗기를 꿈꾸며 난바다의 물결을 헤쳐나가거나 어느 밀림의 진흙을 물고 구를지라도 지상에 날인하듯 남기는 발자국마다 풀씨가 날아와 안기어 싹 트기를. 이 시는 내가 신고 있는 신발에 대한 위로의 시였군요. 마른 땅 위를 걷기도 하고 진창길을 걷기도 하며 주인의 발을 소중하게 지켜온 신발이 헌옷 수거함으로 버려진 순간 그 신발의 마음을 더듬어 생각해 본 시였습니다. 평소에 우리는 신발의 소중함을 잊고 살기도 하는데요. 이번에 시를 읽으며 제 발을 흘끔 바라보게 됩니다. 고맙고 감사한 신발입니다. 다음 시 또 보겠습니다. 김장백서라는 시입니다. 김장백서, 윤형근. 내가 서재에서 존재와 무를 씹고 있을 때 밭에서는 배추와 무가 치열하게 자라고 나는 자유로운 존재로 선고되었지만 시간에 매이고 기계적으로 반복된 일에 치였지. 벌레가 훑고 지나간 배추는 잎에 구멍이 송송, 고라니가 무청 뜯어먹은 무는 뭉당 연필 신세. 존재의 결핍을 고춧가루와 마늘, 젓갈이 메워줄지. 아내가 배추와 물을 다듬고 목욕제게 시킬 때 나는 흰수염에 쪽파 옹을 벗기고 양념 버무리지. 팥 뿌리는 흙을 꽉 물고 뻗대다가 수염 뽑히고 보이지 않는 아내의 시선이 소금을 뿌리자 배추와 함께 숨이 죽어 겸손해진 나의 고개. 절인 배추를 빨래 짜듯 비틀어 넘기면 아내는 잎잎이 양념을 바르고 무와 쪽파도 피범벅. 너희 채소들 항상 양념에 대해서만 현존하리니 유순하게 익어서 배추를 벗어나야 김치로 서리니 반듯한 깍두기의 거드름도 파김치에 쏘는 맛도 자유롭게 부드럽게 신성한 몽상으로 익어 가리라. 참 멋지고 맛깔스럽게 녹여내셨네요. 김장이라는 행위 속에서도 이렇듯 시인의 감정선을 가려내는 실력이 대단하게 느껴집니다. 김장이 어떤 맛일지 미루어 짐작이 갑니다. 다음 시 또 보겠습니다. 책벌레입니다. 책벌레, 윤형근. 버려진 책들이 사는 나라. 피라미드에는 무거운 경전이 침묵의 붕대를 감고 몸져 누웠다. 거칠게 페이지 넘어가는 바람의 책들, 노래 부르고 이야기 펼치고 구호를 외치는 활자들의 안간힘이 뭉게뭉게 피어올라 하얀색, 노란색, 초록색 온갖 애벌레들 꿈틀꿈틀 벽을 타고 내려와 양식을 찾느니 우리는 책벌레 저마다 미색 영혼의 길잡이 시집 뜯어먹고 노래하는 서정의 길 철학책 뜯어먹고 명상하는 이성의 길 과학책 뜯어먹고 깨우치는 각성의 길 오체투지 전류가 흐르듯 형형한 빛을 내며 벌레마다 책들의 공양으로 신들린 듯 춤추어 활자는 피가 되고 살이 되어 원기 솟는다. 여기는 책들이 포욕하는 나라 영생의 양식으로 통치하나니. 그렇군요.
시인의 서재에서 읽어지고 버려지는 책들이 다양한 모습으로 비춰지는 벌레였군요. 책벌레. 다양한 이야기를 담은 책처럼 여러 가지 벌레들이 살았던 겁니다. 다음 시 보겠습니다. 발소리 읽어드립니다. 발소리, 윤형근. 바람은 창문 틈을 빠져나오며 무슨 신음하는지, 유리창을 두드리다 날려가는 마른 잎의 뒷모습. 나는 난로가에서 오래된 편지를 읽다가 먼 바다 위 안개 속을 떠도는 너의 방랑벽을 생각하네. 파도가 바람의 숙소를 찾아 출렁출렁 다가오듯 내 그림자 안으로 들어왔다 사라진 너의 숨결. 밤이면 누군가 나의 숙소 주변을 도는 것 같아. 새벽의 침실을 향해 닥치듯 울리는 발소리. 달 그림자와 밭꽃 향기를 데리고 오거나 뜨거운 손길과 무인도의 꿈을 안고 오거나 사랑의 발자국은 나의 잠을 지켜주렴. 아니면 머나먼 유배지로 이끌어 가든지. 윤형근 시인의 시를 읽으면 처음에는 이게 무슨 뜻일까 하다가 어느 순간에 아하 하고 느껴지는 무엇이 있는데요. 그런 의미로 내게 다가오는 시인의 시가 참 좋습니다. 깊이 사유하는 모습이 너무 좋게 느껴집니다. 시인 주변의 모든 것들이 시로 승화되는 모습을 보며 많이 감동하고 많이 행복해하는 시간입니다. 잠시 노래 듣고 이어가 보겠습니다. 고현욱입니다. 헤어지지 말자. 헤어지잔 얘기 말고 다 들어줄게. 제발 너를 뺏어가지는 말아줘. 네가 나를 보며 미소 짓지 않아도 괜찮은 걸. 그냥 널 만나고 싶어. 내가 계속 전화해서 귀찮게 한 거니 미안해. 오늘부터 꼭 참을게. 이제 너를 많이 사랑하지 않을게. 제발 떠나가지는 마라. 내가 좀 더 많이 노력해볼게. 헤어지지 마. 우리 헤어지지 말자. 이렇게 너를 잡고 있는 나를 봐. 너를 사랑하잖아. 그것밖에 난 보여줄 게 없잖아. 날 사랑한다 했잖아. 돌아서지 마. 우리 정말 좋았었잖아. 한 번 더 그때로 돌아가. 부족했던 내 모습 모두 고치고 널 다시 한번 만나고 싶어. 오늘도 넌 나를 잊으려고 했었니? 아주 가끔 내 생각은 좀 했었니? 그렇게 네 기억에서 지워질 내 얼굴 싫은데. 난 잊혀지기 싫은데. 난 보고 싶어 하는 마음 계속 참을게. 내가 보고 싶어질 때는 망설이지 말고 제발 전화해.
널 다시 한번 만나고 싶어. 언제나 그대를 지금처럼 난 이렇게 사랑을 하겠지. 사랑했는데 정말 행복했었는데 이렇게 울기는 싫은데 지쳐버린 네 마음 돌릴 수 있게 제발 알려줄 수는 없겠니. 다음 시 또 소개합니다. 고독한 산책자의 몽상인데요. 한번 어떤 시인지 읽어보겠습니다. 작은 제목으로는 수산리의 겨울이라고 되어 있습니다. 고독한 산책자의 몽상, 수산리의 겨울, 윤형근. 아름드리 둥구나무를 돌아 마을 해관 지나서 독일식이라는 하얀 집들 들어서 머리 내민 고갯길을 칸트의 걸음걸이로 선뜻 넘어가니 슬레이트 집은 군데군데 부스러져 기울어가는 외딴 집을 노인 보행기 혼자 지키고 있네. 건너편 밭에는 하우스 파이프 타고 오른 넝쿨에 매달린 다갈색 하늘마 신기해 냄새를 맡아보네. 풀비린내 진흙덩이 막 주물러 내던진 모양. 울퉁불퉁하고 제멋대로 생겨도 기세가 등등하네. 집 그루터기 줄지어 있는 논을 끼고 도는데 길가에 박주가리 녀석들이 어깨를 으쓱 손에 닿는 대로 열매를 따 호호 불면 영롱하고 신비로운 은빛 날개 솟아나 어린 새의 솜털 같은 씨앗이 날아오르네. 두둥실 떠올라 어디로 여행을 가는지 새터전을 찾아서 일가를 이루길 바라. 긴 둥지 같은 폐가를 지나쳐 눈을 돌리면 산 아래 밭에는 냉이를 캐는 아낙네 있어 윤둔서에 나물 캐는 여인을 떠올리다가 땅속에 꽃씨들 기지개 켜는지 안부를 묻고자 개울 살얼음을 발끝으로 톡톡 두드려 보는데 흙먼지 일으키며 덤프트럭 줄지어 내리닥치네. 흙을 싣고 달려오는 찻길 저편 언덕은 신축 공사장. 산 깎아낸 자리에 별장 주택들이 웅그린 채 움틀 준비하는지 뒤척이는 것 같기도 해. 수산리는 세종 신도시 근처에 있는 시골입니다. 예전에는 연기군이 오지로 알려져 있던 마을인데요. 지금은 신도시가 들어서며 옛날 모습은 추억으로 남아 있습니다. 그곳의 이야기인데요. 표현 하나하나가 모두 그림처럼 살아 있습니다. 지금도 그곳에는 시 속 이야기처럼 고즈넉한 풍경 속에 아름다운 모습으로 옛적 모습을 조용히 간직하고 있다고 들었습니다. 쭉 이야기를 이끌어 가다가 마지막에 이야기를 하듯 마무리 지은 것이 긴 여운을 남기는 듯하여 새롭게 느껴집니다. 다음 시를 소개합니다. 갈 때는 말없이라는 시입니다. 갈 때는 말없이 윤형근. 갈 때는 춤을 추네 아무 생각 없이. 흘러가는 강물이 햇빛을 읽어라. 송어의 번역은 점자로 떠올랐다가 물거품 가뿐하게 쓰러져 가네. 억새는 고개 내밀어 긴 목을 뽑고 하구를 향해 시선 날리다 기우뚱. 물새 하나 그림자 젖히며 날아간 곳 소리도 없이 나 그냥 가리라. 쏘아놓은 화살이 허공을 헤쳐가듯 효시가 못되고 관역이 사라져도. 갈 때까지 지저분하게 말이 많으면 기분이 좋을 리 없지요. 자연을 따라 흘러가는 모든 것들이 그런 미련을 남기고 간다면 그 뒷모습은 참
민망하거나 아니면 지저분하게 느껴질 겁니다. 그냥 가면 가는 대로 그대로 보아주는 것도 좋을 것입니다. 윤영근 시인의 시를 읽다 보니 특징이 눈에 띕니다. 마지막 마무리는 독자의 몫으로 남겨두시는군요. 여운이 길게 남도록 말입니다. 자, 이렇게 윤영근 시집 새를 날리며 속의 시 중에서 일부에 올라온 시를 소개해드렸습니다. 시가 참 좋아서 앞으로 두세 번에 걸쳐 아직 소개해드리지 못한 시를 더 소개해드리는 시간을 가져볼까 합니다. 오늘의 끝곡으로 성시경이 부른 너의 모든 순간을 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 대단히 감사합니다. 이 프로그램은 시청자가 직접 제작한 프로그램으로 시청자 미디어 재단 방송통신위원회 방송통신발전기금으로 제작 지원되고 있습니다. 잊고 내가 한눈에 너를 알아봤을 때 모든 건 분명 달라지고 있었어. 내 세상은 널 알기 전과 후로 나뉘어. 네가 숨 쉬면 따스한 바람이 불어와. 네가 웃으면 눈부신 햇살이 비춰. 거기 있어줘서 그게 너라서 가끔 내 어깨에 가만히 기대 주어서 나는 있잖아. 정말 빈틈없이 행복해. 너를 따라서 시간은